안녕하세요. 오늘 라면을 먹기로 했는데 그 전에 저희가 아주 중요한 걸 살려야 합니다. 모든 별들이 함께하리. 콜라보에서 제가 라이언이 없어요. 라이언도 사실 거예요? 라이언 안 살 건데요. 별볼일 없는- 라이언이 있으면은 살지. 사실. 하늘에 아, 이거는 근데 별 볼 일 없는 전투구만. 이 라이언이 별 볼 일 없는 전투구만. 멋지긴 합니다. 이거 라그나라고 일본 캐릭터 있죠. 네, 세븐나이츠 일본 거에. 일단 저희는 키리엘부터 부터 사죠. 노예부터 모든 별들이 함께하리. 사겠습니다. 네. 3, 2, 1. Let's go. 갑시다. 아 너무 좋죠. 5,500원. 13,500원 남았어요. 비밀번호 입력합시다. 비밀번호는 안 됩니다. 네, 일단 쓰리. 갔다 오겠습니다. 예. 자, 비밀번호 입력하고 왔습니다. 이제 가도록 할게요. 갑시다. 3, 2, 2, 1, 원. let's go. 렛츠고. 긴장되는 순간. 결제 완료. 좋습니다. 모든 별들이 함께하리. 해볼게요. 코스튬 보이게 해야겠죠? 해봅시다. 일단 키리엘 기간제는 아니고 여기다. 님 기간제. 어디 있을까요? 내려보세요. 위로 올려보세요. 키리엘이 어디 있을까요? 있네요. 어디요? 여기 있다. 네. 모든 별들이 함께하리. 오지죠? 행님. 모든 별들이 함께하리. 능력치 굉장히 올랐네요. 맞죠? 어쨌든 좋습니다. 다음 편에는 키리엘 잘못 뺐지만 챈슬러 스파가 이렇게 써보서 결정 가보도록 하겠습니다. 자, 그러면 감사합니다. 지금까지 시청해주셔서. 다음 편에는 일단 챈슬러, 엘리시아, 키리엘 코스튬 끼고 한번 결정 가보겠습니다. 감사합니다. 감사합니다. 이만 뿅. 저희는 박테리아와 세 칸이었습니다. 안녕. 이만 안녕히 계세요.